అంగళ దగ్గర గొడవ జరగడం, దాంట్లో మా పార్టీని మా కుటుంబాన్ని ముందర పెట్టాలనే ఉద్దేశంతో చేయడం. శంకర్ ఆయన కిషోర్ కుమార్ రెడ్డి గారు, తర్వాత శ్రీనివాసరెడ్డి గారు పార్లమెంట్ ఇన్ఛార్జ్. శంకర్ గారు ఎప్పటి నుంచినో కూడా తిరుగుతాడు, ఆయన వస్తున్నారు పోతున్నా, ఆయన మాట ఎత్తిన వాళ్ళు కాదు, పట్టిన వాళ్ళు కాదు. ఈరోజు ఆయన కిషోర్ కుమార్ రెడ్డి, శ్రీనివాసరెడ్డి అందరూ వస్తున్నారు కాబట్టి వీళ్ళు ఉద్యోగాల పేరిట, పర్సంటేజీల పేరిట గత ప్రభుత్వంలో వసూలు చేసిన బాధ్యతలందరూ, కార్యకర్తలందరూ కూడా వాళ్ళని నిలబెట్టి మాకేం చేస్తారు, మా ముందు డబ్బులు తీసుకున్నారు కదా, మేము చెడిపోయినాం, మా డబ్బులు మాకు ఇవ్వండి అడిగితే ఈకపోగా వాళ్ళ గన్మైన ఒక్కొక్క ఫోన్ సన్స్ పెట్టుకుని రివాల్వర్లు పెట్టి పైకి లేవడం, బండ్ల నుంచి కత్తులు పెట్టి 100% ఖచ్చితంగా గొడవ చేయాలనే ఉద్దేశంతో కిషోర్ రెడ్డికి, శ్రీనివాస్ రెడ్డికి ఉండింది. ఈయన అనవసరంగా నేను బీసీ నాయకుని, బీసీల మీద దాడి చేశారంటా ఉన్నారు. బీసీ నాయకులు దాడి చేసింది ఎవరు? మీరు తెలుగుదేశం వాళ్ళు కాదా? మీరు వస్తారా? రండి, అందరూ మీరు తెలుగుదేశం వాళ్ళు ఉన్నారు కదా, చూపిస్తారు. ఫోటోస్ బిల్లులు కూడా ఉంటాయి కదా, అందరూ కనిపిస్తాయి కదా, కనపడకనే ఉంటాయి. మీరు రండి, నేను చూపిస్తాను. అనవసరంగా చంద్రబాబు నాయుడు చేసే నాటకం ఏమంటే ఎస్సీలని, బీసీలని, ఇంకా వాళ్ళని చర్చ చేస్తున్నారు. తెలుగు రామచంద్రారెడ్డి మా అన్న పేరు ఎందుకు తీసుకుంటారు? ఎమ్మెల్యేగా నేను తప్పకుండా నేనున్నా, నాతో మాట్లాడండి, నేను సమాధానం చెప్పకపోతే కదా. కిషోర్ రెడ్డి అక్కడి నుంచి మనుషులు, ఆయన రాయచోటు నుంచి మనుషులు, ఏం అవసరం వచ్చింది? మీకు కట్లు రాక తేవాల్సిన అవసరమే వచ్చింది, రివాల్వర్లు పెట్టుకోవాల్సిన అవసరమే వచ్చింది. ఇన్ని రోజులు మీకు తిరగలేదా? మేమేమన్నా మాట్లాడామా? కేవలం శ్రీనివాసరెడ్డి అనే ఒక పార్లమెంట్ ఇన్ఛార్జ్ చేసిన వ్యక్తి ఈరోజు ఇంతకుముందు మదనపల్లి మాట్లాడినప్పుడు పెద్దిరెడ్డి అరాచకాలను అరికడతామని చెప్పి స్టేట్మెంట్ ఇచ్చాడు. ఈ రోజు కూడా అదే మేము అరాచకం చేయకుండా కూడా ఈ రోజు ఎవరైనా తెలుగుదేశం కార్యకర్తలు కూడా పెద్దిరెడ్డి గారు, ద్వారకానాయుడు అయినా ఎవరైనా కానీ మా పార్టీ వాళ్ళు ఒక్క మాట తెలుగుదేశం అని మాట్లాడారా? అది వచ్చి కనుక్కోండి. మీరు కేవలం గలాన్ని సృష్టించి మా కుటుంబాన్ని రౌడీలు, గుండాలు, అరాచక పాలన అని చెప్పి సృష్టించేదానికి మీరు చేసి మా మీద పెడతారా? ఇది ఎంతన్నా న్యాయమేనా? మీకు సిగ్గు మానం లేదా? చంద్రబాబు నాయుడు కూడా ఇంతకుముందు కూడా చెప్పినారు, ఇంతకుముందు ఎవరిలో పెట్టి మమ్మల్ని మాట్లాడి ఈ రోజు డైరెక్ట్ గా ఇంతమందికి ఏం పని పరామర్శించడానికి నాకు అర్థం కాదా? 100 మంది పోతారా? 100 వెహికల్స్ వస్తాయా? ఏం అవసరం ఉంది? కేవలం మీరు గలాన్ని పెట్టుకోవాలా? మీ వాళ్ళు వస్తారా? కొట్టాడుకొని పెద్దిరెడ్డి కుటుంబాన్ని తీయాలా, ఆ తర్వాత అది పార్టీ మీద పడాలా అనే ఏవో ఆలోచనతో మీరు చేస్తున్నారు. ఇది మంచి